다음 영상에서 만나요. 어디로 가는지 여기가 맞는지 어차피 우리는 모르지 멈추지 않고 가보면 알겠지 비록 난 조금씩 나이만 들어가지만 맑고 깨끗하고 자신있게 맑고 깨끗하고 자신있게 난 누구보다 소중하니까 맑고 깨끗하고 자신있게 매일매일의 꽃가자 맑고 깨끗하고 자신있게 오늘도 조조해하지마 이렇게 얘기하는 나도 사실 불면증 답답해하지마 다음 영상에서 만나요. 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 다음 영상에서 만나요.